하하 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 여기 바다가 말고 있네 여기서 그러면 툭 가야지 낚이 봐봐 갔지 그런데 이런 식으로 그러니까 자신이 여기 낚이 갈 수 있게 만들어야 하는데 낚이 자꾸 가다 멈춰버리잖아 포쪽은 돼 포쪽은 이런 식으로 간단 말이야 여기서 이렇게 밀어봐봐 뒤에서부터 이렇게 드라이브라고 생각해봐 그러니까 스윙을 만들어야 돼 자 스톱 자 너무 힘을 너무 강하게 주니까 그래요 그냥 손목에 힘을 빼봐 떨어질 거야 더 힘 빼 출발하면 줘야 힘 빼 아니야 출발하면 힘을 빼라고 더 힘 빼 바로 뺄 거야 때리려고 하지마 빼 더 잡잖아 잡잖아 잡지 말고 천천히 천천히 빨라 이게 빨리 감겨 버리면 어떻게 될까 그러면 볼을 보면 천천히 이렇게 가야 되는데 이 자체가 너무 빠르다는 소리야 볼을 보면 하나 그렇지 하나 천천히 그걸 천천히 보면서 그렇지 천천히 보면서 출발 더 자 출발해야 돼 손 더 그렇지 손 출발해야 돼 그래 더 잡지마 출발 또 출발 더 출발 더 출발 출발 끌려 내려가 안 내려가 출발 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 힘 빼 출발하면 힘 빼 그렇지 출발하면 힘 빼 더 빼 출발하면 힘 뺄 거야 예 볼 벗고 여유있어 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 힘 다 빼고 있어 예 또 힘 줬어 또 힘 준다 예 힘 다 빼 빼 예 힘 더 빼 예 힘 더 빼 예 지금 마지막 끝까지로 힘을 다 빼야 돼 지금 두어 네 문제가 뭐냐면 이렇게 가보세요 이렇게 맞춰야 되는데 빨라 이게 이게 스피드가 너무 빠르단 말이야 지금 네 네 잡았어 안 잡았어 잡았어 안 잡았어 잡았어 안 잡았어 잡았어 안 잡았어 이게 어깨식이란 말이야 이게 더 빠르다고 이게 이게 빠른게 아니고 이게 빠르다는 소리야 차원진이 그걸 조금만 조금만 슬로우로 조금만 슬로우로 또 예 슬로우로 슬로우로 예 슬로우로 자 또 꺾이는게 빨라 나켓헤드가 꺾여버리는게 빠르니까 그래 출발해 출발해 예 출발하고 출발하라고 예 자 볼 왔어요 출발해 손가락 움직인다 자 손 움직일거야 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 더 기다렸지 자 나켓 나가 이거 볼을 속도를 똑같이 하는게 아니고 스윙 속도가 조절이 되어야 되는데 항상 똑같은 일정한 속도로 돌아와 버린단 말이야 자 출발하면은 두개 봐봐 출발하면 힘 다 빼봐 출발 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 이렇게 가야 돼 여기에서부터 출발을 시키잖아 그럼 볼이 왔을 때 이렇게 오면 떨어지면 네가 여기서 맞아야 돼 그러면 이 속도하고 네 속도를 계산이 정확히 맞춰 이러고 근데 볼 속도를 계산 안 해준단 말이야 스윙 속도는 계산이 되는데 볼 속도가 계산이 안돼 그러니까 정확히 안 맞는거지 어 볼 속도를 자 네 볼 속도를 봐봐 더 천천히 빨라지지 네 스윙 속도가 그렇지 네 스윙 속도가 빨라지잖아 그렇지 지금 천천히 조금만 더 기다려줘 또 힘 빼 그 힘 빼 그지 그니까 볼 속도하고 네 스윙 속도를 다 계산을 내려야 돼 둘 하나 둘 그렇지 하나 둘 하나 둘 그렇지 하나 그렇지 천천히 그렇지 네 스윙이 그러면 얼마나 빨랬단 소리야 떨어뜨린거 보면 천천히 또 또 봐 천천히 그렇지 천천히 더 더 그렇지 더 더 더 똑같다니까 모든 스윙에 올리는 하나가 있잖아 하나에서 나온 것 뿐이야 근데 자꾸 이거 틀리고 이거 틀리고 이거 틀리고 다 그런다고 생각하는데 하나야 하나 틀리는 틀리는 하나라고 손등을 치냐 손바닥을 치냐 아래에 치냐 중간에 치냐 위에 치냐 차이야 볼 스피드 그러니까 볼 오는 것하고 이렇게 맞춰야 된다니까 최고 맞은 데가 정책이 여기야 여기서 차점이란 말이야 그러면 이게 오는 속도 니가 나오는 속도가 정확하게 떨어져야 돼 근데 제 부분이 그걸 안 맞춰 안 맞추니까 이렇게 가고 이렇게 가고 그러지 출발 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 맞지 다시 하나 둘 하나 둘 하나 둘 하나 셋 넓 셋 셋 넓 셋 넓 셋 셋 넓 한글자막 by 한효정